గద్దరన్నతో ఏ ఇయర్లో కలిసి పనిచేశారు మీరు? నేను చిన్నప్పుడు గద్దరన్నను చూసిన 89లో అనుకుంటా, నాకు ఊహ ఎరిగి. అప్పుడు అన్నని ఎక్కడ అనంటే నేను చూసింది మెదక్లో చూసిన. ఓకే, మెదక్లో. అది అప్పుడు నాకు అంత ఐడియా లేదు, కానీ నేను చిన్న పిల్లగాన్ని అప్పుడు అన్నను చూసిన. అన్న పాటలు ఆనాడు విని నేను అనుకుంటూ అన్న లెక్క కూడా. మీరు అప్పటికి ఇంకా మీ కెరియర్ స్టార్ట్ చేయలేదు? ఇంకా స్టార్ట్ చేయలేదు. మళ్ళీ నాకు గద్దరన్న పాటలు అనగా అసలు కెరియర్ స్టార్ట్ అంటే అన్నతోటి కలిసి పని చేయడం కూడా మాకు చాలా గొప్పగా అనిపించింది. ఎన్నేళ్ళు పనిచేశారు? దాదాపు అన్నతోటి ఒక 15 ఏళ్ళ వరకు పనిచేసాను. 15 years. 15 ఏళ్ళ దాకా. ఏమంటుండే వాళ్ళు మీతో? ఆయన గద్దరు, మీరు గర్జన. అప్పటికే మీకు ఆ పేరు వచ్చింది కదా? పేరు వచ్చింది అప్పటికే, గర్జన అనే పేరు వచ్చింది. తెలంగాణ ఉద్యమం నడుస్తున్న క్రమంలో అన్న ఏ వేదిక ఎక్కినా మేము వెళుతాం. ఆ వేదిక మీద అరే గర్జన పాడరా అన్నాను. గర్జన అనే పిలిచేవాళ్ళు మళ్ళీ? అవును. మళ్ళీ తను వచ్చి ఆయన పల్లె వందుకుని అన్న నల్ల బొగ్గుకు నెత్తురు నొద్ది సింగరేనుకే సిరులందించి చీకటి బతుకులాయనా చీకటి బతుకులాయనా సంగిన బొంకెల మీలేరో చీకటి బతుకులాయనా సంగిన బొంకెల మీలేరో గన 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 సైకిలి గంటిని బిరబిర పిల్లలు ఉరికి వచ్చిరి అయ్య దచ్చిన సద్ది గిన్నెను సంబరముతో ఇప్పి చూసితే గుడ్డు రొట్టె లేదు అది కంపెనీ ఖాతల చేరేరో గుడ్డు రొట్టె లేదు అది కంపెనీ ఖాతల చేరరో. ఈ పాట శాంతి యాత్రల అన్న ప్రతి బాయ్ టు బాయ్ పాడు, పల్లవి అందుకొని ఇడిచిపెట్టు, మళ్ళీ నేను దాన్ని కంటిన్యూ చేస్తాం. మా మధు కూడా వాడిన చాలా వేదికల మీద, మా బాబ్జీ అన్న వీళ్ళందరూ చాలా, మేము తనతోటి ఒక 20 days ప్రయాణం చేస్తున్నాం. అట్లా ఇంకా బాగా దగ్గర మాకు. ఇక అయ్యండు. మీతో ఏ పాట పాడిస్తుండే వాళ్ళు రెగ్యులర్గా? ఇదే సాంగ్? ఇక ఇంకా కొన్ని అమరవీరుల పాటలు కానీ, ఉద్యమ పాటలు కానీ. మీకు నచ్చిన పాట ఏంది గద్దరన్న పాటల్లో? గద్దరన్న పాటలు మోహన్ బాబు 1 కాదు 2 కాదు. అన్న పాటలు 1 ఎవర్ గ్రీన్ పాటలు 1. అయితే నాకు నచ్చిన పాట అన్న పాట అంటే చాలా ఉన్నాయి అన్న. అన్న పెద్ద ఆయన ఏ పాట రాసినా దానికి అందమే కాదు, ఎట్లా ఉన్నా మంచిది. అది పాడు అంటే అన్న అట్లా పాడు అంటే మంచి సాహిత్యము. నాకు ఇక నేను అన్ని పాటలు అన్న పాటలు అంటే నాకు బాగా ఇష్టం. నేను ఏదానికి గీదాన్ని చెప్పాలి. ఏదన్నా ఒక పాట. నాకు వీరులారా సురులారా అన్న సాంగ్ చాలా ఇష్టం. వందనాలు వందనాలమ్మ అనే పాట. నన్ను గన్న తల్లులారా తెలుగు తల్లి బిడ్డేలారా